หลังหนึ่ง เออ ก็จะ ได้เวทีใหญ่ไปหนึ่งเวที เออ ก็จะได้ เหลือเชื่อสุดๆ FC จากนครนายกบอกว่าจะให้บ้านธิดาลาวหนึ่งหลัง พร้อมกับเวทีหมอลำหนึ่งเวที ว่าซั่นเด้ ทักทายสวัสดี FC แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันแล้วอีกคลิปหนึ่งในตอนเช้าของมื้อนี้ ห่างหายกันไปก็ถือว่า โอ้ย เกือบเป็นมื้อ ท่านผู้ชม มื้อวานนี้ก็ได้ลงคลิปธิดาลาวก็คลิปสองคลิปเท่านั้น ท่านผู้ชม แล้วก็เจ๊บ่าวลาวก็บ่ค่อยมีเวลาแน่เนาะ จนได้มาพบมาพ้อกันในเช้ามื้อนี้ ก็เห็นหลายสิ่งหลายอย่างที่มันผ่านพ้นไปมื้อวานนี้ หลายร้อยพันประการที่เกิดขึ้นในชีวิตของน้องธิดาลาว มื้อนี้เจ๊บ่าวลาวก็จะเรียบเรียงเอามาออกข่าวให้บรรดา FC แฟนคลับทุกๆ ท่านได้รับชมพร้อมกันทั้งสองฟากฝั่งแม่น้ำของ และกับ FC ต่างแดน บ่ว่าจะเป็นแม่จอยจาก USA บ่ว่าจะเป็นพ่อฮักน้องธิดาลาวจากสมุทรปราการ จากหาดใหญ่ โอ้ย หลายพื้นที่ที่เจ๊บ่าวลาวบ่สามารถเอ่ยชื่อเอ่ยนามได้เนาะ ท่านผู้ชม FC แฟนคลับ ก็คือมื้อวานมื้อก่อนนี่พ่อภูศรีวิไลคือว่าเห็นไปเชียร์อ้ายมังกร ว่าซั่นเด้ แข่งขันกีฬา เจ๊บ่าวลาวก็บ่รับทราบที่แน่ชัดว่าเขาเจ้าไปแข่งขันอยู่หม่องใด ทีแรกเจ๊บ่าวลาวก็คิดว่าแข่งขันอยู่สารคามหั่นละติว่า เอ้า แต่บัดเอาไปเอามาไปโผล่ฮอดนครนายก เฮ้ย ไปฮอดนครนายก แล้วก็เห็นน้องธิดาลาวมอบเงินอัดฉีดให้นักกีฬามื้อวานนี้ก็ โอ้ เนาะ อัดฉีดให้นักกีฬาพุ้นใด แม่นน้องธิดาลาวออกเองบ่ หรือว่าจั่งใด คันออกเองคือสุดยอดหลายเนี่ย คือน้องธิดาลาวสุดยอดหลาย ตั้งแต่ไปออกคอนเสิร์ตอยู่ลาวมาน่ะ ก็เห็นวิถีชีวิตการใช้ชีวิตในแวดวงการหมอลำของน้องธิดาลาวเปลี่ยนแปลงไป บ่ว่าจะไปไสก็มีแต่คนฮู้จักเบิด อันอยู่ทางลาวนี่บ่ให้เว้าแหละ เป็นต้นตำรับแหละของ FC แฟนคลับ ทีแรกก็คิดว่า FC แฟนคลับอยู่ทางไทยจะหลายหลายว่าซั่น เอาไปเอามาอยู่ทางลาวนี่หลายกว่า FC ทางฝั่งไทยซ้ำ เพราะมาสังเกตเบิ่ง บ่ว่าน้องจะไปไส คนหุ้มลุ่มล้อม บ่ต่ำกว่า 5 ถึง 10 คนมาบาดเดียว แต่อยู่ประเทศไทยนี่มีอยู่ FC แฟนคลับเข้ามาทัก หม่องละคนสองคนแบบนี้นะ หม่องละคนสองคน แต่ข้อยก็เชื่อว่าคันถ้าน้องมาจุดกระแสสร้างกระแสอยู่ทางฝั่งลาวอย่างต่อเนื่องเลยนะ ให้มันเป็นกระแสฮือฮาและโลกสังคมโซเชียลถ่ายทำออกไป ถ่ายทอดออกไป เดี๋ยวย่างอยู่ประเทศไทยกับคนจะมาหุ้มลุ่มล้อมคือประเทศลาวคือกันหั่นละ ขนาดมื้อวานนี่ไปนั่งเชียร์ก็ยังมีพ่อฮักแม่ฮัก ผู้ที่เป็น FC มาทักมาท้วง และที่สำคัญไปกว่านั้น อยู่ที่นครนายก ก็เป็น FC คือกัน เพิ่นบอกว่าเพิ่นติดตามทุกช่องที่เฮ็ดข่าวเกี่ยวกับน้องธิดาลาว ที่มีข่าวเกี่ยวกับน้องธิดาลาว เผลอๆ เพิ่นก็สิติดตามซ้ำบ่ เพิ่นก็เป็นคนอีสานบ้านเฮา เป็นคนเว้าลาวๆ คือเฮานี่แหละ แล้วลูกน้องของเพิ่นก็คนปากเซพุ้นน่ะ ลูกน้องของเพิ่นน่ะไปอยู่นำกัน แล้วเพิ่น ทีแรกข้อยก็คิดว่าเพิ่นเป็นคนกรุงเทพฯ กรุงไทย เป็นคนนั่นซั้นดอก บัดได้ยินสำเนียงเสียงเว้า อ้าว ก็เว้าภาษาลาวเฮา เว้าภาษาอีสานน่ะ บ้านเฮานี่ตั๊วว่ะ อดีตทหารเก่า ท่านผู้ชม ก็หาก็ฮู้ว่าพ่อภูก็เป็นอดีตทหารเก่า เบิ่งแหม ผู้หนึ่งทหารในเมือง ผู้หนึ่งทหารชายแดน มาบรรจบพบพ้อกัน โอ้ย ฮักหอมกันหมายมั่น เนาะ จนว่าเฮ็ดให้ FC ท่านนี้หั้นน่ะ เนาะ เพิ่นก็ได้ไปจับ ให้น้องธิดาลาวจับใบหวยเนาะ ใบหวย ใบสลากกินแบ่งรัฐบาลนะนะ ให้น้องธิดาลาวเป็นผู้เลือกผู้จับ คันถ้าหากว่าโชคดี ได้รางวัลที่ 1 บ้านหนึ่งหลังเอาไปเลย เวทีใหญ่ๆ หนึ่งเวทีเอาไปเลย ว่าซั่น รายละเอียดให้ทุกคนไปชมคลิปนี้ ขออนุญาตจากเจ้าของคลิปเด้อ เพื่ออยากสนับสนุนส่งเสริม เผยแพร่ข่าวน้องธิดาลาวให้มันกว้างขวาง จำเป็นต้องได้ตัดเอาคลิปเจ้ามา 1 นาทีให้ FC แฟนคลับได้เห็น ไปชมพร้อมกันเลย นี่แหละค่ะ FC มาเจอแล้วของจริงเลยค่ะ FC มาเจอตัวเป็นๆ ค่ะ FC น้องธิดาลาว โอ้ย FC ทั้งนั้น โอ้ย เป็นแต่ดีใจนำแท้เนาะ เอารางวัลที่ 1 นะลูก เอารางวัลที่ 1 นะลูกนะ รางวัลที่ 1 นะ ถ้ารางวัลที่ 1 ได้บ้านหลังหนึ่ง เออ ก็จะ ได้เวทีใหญ่ไปหนึ่งเวที เออ ก็จะได้กลับมาหาคุณลุงอีกรอบแล้ว คว้าเลย เอาคว้าเลย แล้วแต่ลูกจะสนใจ ชอบเลขไหน เอาเลขนั้น ป๊บหนึ่งนะพี่นะ เดี๋ยวผมขึ้นไปแรงให้ ค่ะ นี่ คนปากเซ่เนี่ย คนลาว ค่ะ อ๋อ ค่ะ เขาเป็นกุ๊กอยู่ที่นี่ ค่ะ เอฟซีน้องธิดาลาวค่ะพี่น้องเอ้ย แต่แม่นอบอุ่นหลายพี่น้อง ดีใจนำบ้านศรีวิไลค่ะ ไปใสมาใสก็บ่อึดตั้งแต่คนฮักคนแพงเนี่ยค่ะ คุณลุงเพิ่นก็ฮัก เพิ่นติดตามน้องธิดาลาวค่ะ เออ อวยพรให้มันดีอย่างนี้มันนะ บอกว่าถูกแน่นอน ได้รับโชครับลาภ เอาว่า เอา นอกจากเจ้าของเฮือน นอกจากเจ้าของอู่รถท่านนี้เป็นเอฟซีแฟนคลับแล้ว คนมาขายหวย คนมาขายเลข ก็ยังเป็นเอฟซีแฟนคลับธิดาลาว มาขอถ่ายรูปนำธิดาลาว แล้วซ้ำบ่หนำคนลาวที่เฮ็ดเวียกอยู่หั่น คนจำปาสัก ก็ว่าเป็นเอฟซี เป็นคนบ้านเดียวกัน ก็บ่แม่นคนบ้านเดียวกันดอก ลาวอยู่จำปาสัก ธิดาลาวก็อยู่ทางสะหวันนะเขต ปรารถนาก็อยู่คำม่วน แต่เอิ้นว่าคนบ้านเดียวกันก็หมายความว่าคนประเทศเดียวกันหั่นแหละ เวลาคนลาวคนไทยเฮาออกไปสู่ต่างประเทศ เวลาเฮาไปพบพ้อกัน โอ้ คนประเทศไทย คนประเทศลาว โอ้ คนบ้านเดียวกัน ความจริงแล้วมันบ้านคนละบ้าน คนละจังหวัด แต่เว้าว่าให้มันแคบลง เพื่อว่าให้ความใกล้ชิด เฮาไปตกทุกข์ได้ยากอยู่ต่างประเทศ เฮาก็จะได้ช่วยเหลือกัน ซึ่งกันและกันนะ ฮักหอมกันไว้ เนี่ย ความหมาย ท่านผู้ชม เอฟซี แฟนคลับ โอ้ย สุดยอดเลย อันนี้ก็คือ คันถ้าว่าซื้อหวยถูกรางวัลที่ 1 เนาะ เอฟซีท่านนี้จัดให้เลยบ้านหนึ่งหลังอยู่ทางประเทศไทย บ้านหนึ่งหลัง เวทีหมอลำหนึ่งเวที จะได้มีเวทีใหญ่กะ พวกเจ้าก็ยกยอมือสาธุเอาไว้เด้อ มื้อวานนี้บ่วันที่เท่าไหร่เกาะ เนอะ โอ้ย หวยมันออกวันที่ 1 กับวันที่ 16 ตัวมันบ่ฮอดเทื่อตัวเนาะ หวยไทยน่ะ เดือนหนึ่งออกสองเทื่อ บ่คือหวยลาวเดือนหนึ่งสามเทื่อ โย สามเทื่อนี่แบบอันน่ะ หวยธรรมดา แล้วยังมีหวยนามทรงนามสัตว์อีกตื่ม ออกอีกตื่ม สรุปแล้วอาทิตย์หนึ่งออกเบิดทุกมื้อนั่นแหละ ท่านผู้ชมเนาะ เออ อันนี้คือเรื่องราวดีๆ ที่ไปใสมาใสกัน ไปพบไปพ้อคนฮู้จัก เออ คนที่เป็นเอฟซีแฟนคลับ ไปตกหม่องใดก็บ่เป็นทุกข์ เออ บ่เป็นทุกข์ย้อน มีแต่คนมาอุ้มซูช่วยเหลือ เอิ้นไปกินน้ำกินในอยู่ทางบ้านอยู่ทางซอง เนี่ย เฮาก็ได้ความอบอุ่นไปเต็มๆ ให้น้องธิดาลาวจงเป็นที่ฮักของแฟนๆ แบบนี้ตลอดไปเนาะ อย่าสู่งอแง อย่าสู่ไปเดินผิดทาง คำเว้าคำจาก็พยายามเว้าเนาะ ก็ค่อยฝึกฝนหล่อหลอมไป เขาเอิ้นว่าไม้แก่กายเบ็ด เห็ดแก่กาย แต่น้องธิดาลาวนี่บ่แม่นไม้แก่ เป็นไม้อ่อน เออ ไม้อ่อนดัดยากสอน ไม้อ่อนดัดง่ายสอนง่าย น้องอายุ 11 ปี ข้อยเชื่อว่าคันน้องอายุ 15 ปี คำเว้าคำจาจะได้ม่วนอ่อนซ้อนอ่อนซ้อยหลายกว่านี้ แต่ว่ารูปแบบของน้องธิดาลาวนี่ คงจะเป็นรูปแบบของเอื้อยใหม่พัชรีนะ รูปแบบนี้ การที่เว้าโป๊กโป๊ก บ่แม่นว่าจะบ่มีเอฟซีแฟนคลับฮักเด้ แฮงลุ่มหลงไป เห็นบ่ เบิ่งเอื้อยใหม่พัชรีเห็นบ่ ลุ่มหลงกัน มีเอฟซีแฟนคลับหลายกว่าคนอื่น การงานหลายกว่าศิลปินเว้านิ่มๆ ด้วยซ้ำไป เพราะทุกมื้อนี้เวทีหมอลำ เวทีการแสดง เขาบ่จำเป็น เขาบ่อยากได้คนเศร้าคนซอยนะ เขาอยากได้ เขาเข้าไปแล้วเขาได้ความสนุกสนาน บ่แม่นว่าจะเอาแต่ความสนุกสนานให้ฮ้องเพลงซื่อ คำเว้าคำจาสามารถเอนเตอร์เทนได้ ก็คือสุดยอดแล้ว น้องธิดาลาว เอ้า คลิปนี้เจบ่าวลาวก็ขอฝากฝังเอาไว้ส่ำนี้ละ ไผมีคำตำหนิติชมแนวใด ส่งข่าวมาได้ พ้อกันใหม่ในคลิปหน้า สบายดี